말려서 자르면 좀 덜 부스러질까요? 네? 생게 덜 부스러져요? 힘을 주지 말고 살짝 조금 더 들고, 힘 주지 말고 이렇게 들어야 돼요? 힘 주지 말고 살짝만 올라갈 때 살짝만 들어가게끔 하면은 힘 하나도 안 들여도 돼요. 아까 힘 줬잖아요. 예, 예. 그러면 엄청 편하잖아요. 힘 안 줘도 돼요. 이게 말렸을 때보다 지금 이렇게 부서지는데 말르면 덜 부러지지 않을까? 약간 말르면? 아니, 말르면 안 부러져. 말르면 부러져. 생게 안 덜 부서져? 생게. 이제 좀 두꺼워서 할 수 있으니까 좀 얇게 해도 되고. 이거 얇게 조절하는 건 어떻게? 나중에 조절할게. 일단 잘라. 보통 이거